সবাইরে আসসালামু আলাইকুম। আসলে প্রথমে গান দিয়ে শুরু করলাম, কারণ গান হইলে মাথা ঠান্ডা হবে সবার, নাকি? যাই হোক, আপনারা এত রাতে সবাই বসে আছেন, আমার অনেক গুরুজন আছেন এখানে, অনেক সিঙ্গার আছেন, সহসঙ্গী। এখানে যারা আয়োজন করেছেন, সিদ্দিক রাজা এবং ফারজানা আপু, এই ক্রিসমাস ধামাকা, অনেক সুন্দর একটি আয়োজন। এবং এখানে যারা আছেন আমার বড় ভাইয়েরা, দেখেন তিন ভাই একসাথে, কি সুন্দর নেই? তারপরে আরো আছেন আমার শ্রদ্ধেয় বন্ধু, সবাই আসলে। আর এখানে যে মিউজিকে আছেন, যদিও ওনার সাথে মনে হয় আমার নতুন, বাট উনি অসাধারণ, মিউজিকটা অসাধারণ পেয়েছি। আচ্ছা, ওনার অনেক কথা আমি শুনেছি, but this is মনে হয় ফার্স্ট টাইম আমার গুড্ডু ভাইয়ের সাথে। সেকেন্ড টাইম, ওকে। অনেক অনেক ধন্যবাদ এবং আবার ধন্যবাদ এই প্রোগ্রাম যারা অর্গানাইজ করেছেন, ইভেন দো যারা আমার সহসঙ্গী এতক্ষণ গান গেয়েছেন, আমার শহীদ চাচা, আমার ফারজানা আপা তো আসেনি, একটা গান আজকে ফারজানা আপার কাছেই শুনবো, হ্যাঁ। আর আসলে অনেক ধামাকা আজকে পাবেন আপনারা, নাচও আছে, হ্যাঁ, আজকে গানের সাথে নাচও হবে। তো সেকেন্ড যে গানটি গাইবো আমার একটি, আচ্ছা, আরেকটি কথা বলবো, গ্লো উম্যান আমার সাথে আছে, মিষ্টি দি, গ্লো উম্যানের মিষ্টি দি, কর্ণধার, অনেক মিষ্টি। তো এখন যে গানটি গাইবো, টুকটুকে লাল টি শার্ট, এটি ডুয়েট গাবো এইখানেরই জনপ্রিয় সিঙ্গার রানা ভাইয়ের সাথেও আমি গাইতে চাই, but this is Sadman, come here. তো টুকটুকে লাল টি শার্টটা আমি সাদমানের সাথে শেয়ার করতেছি। আমরা দুজন মিলে গাইবো এটি। আশা করি সবাই শুনেছেন নাকি? টুকটুকে লাল টি শার্ট। এখন টি শার্ট টুকটুকে লাল কে কে পরছেন? আচ্ছা, টি শার্ট টুকটুকে লাল না হলে সব টুকটুকে মেয়েরা এখানে আছেন। টুকটুকে লাল টি শার্ট পইরা সামনে আইসো না, ছেলে সামনে আইসো না। রাতে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না। আকাশি রং শাড়ি পইরা সামনে আইসো না, মেয়ে সামনে আইসো না। রাত্রে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না, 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 না। আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না, না, না। যত্ন, আমার ভালো লাগবে, সবই ভালো লাগবে। লক্ষ্মী সোনা, না দেখলে তোমায় সবই কালো লাগবে, সবই কালো লাগবে। ওরে চোরা হাসি দিয়া খেলা যাইও না, ও না খেলা যাইও না। রাত্রে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না, না, না। রাত্রে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না। টুকটুকে লাল টি-শার্ট পইরা সামনে আইসো না, সামনে আইসো না। রাত্রে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না। রাত্রে আমার ঘুম আসিবে না, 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 না। চোখের পাতা বন্ধ হইবে না। Thank you, thank you so much, everyone. Thank you, Lucia. ধন্যবাদ, সালমান। আচ্ছা, যেহেতু আমার সিলেটি ভাই বইন আছইন, সিলেটি গান না হইলে বলি। সবাই তামিল দেওয়া লাগবো। ও তামিম ভাই, সবতানু রেকর্ড হয়ে গেছে। এগো খুশি মনে বইলা না মান, রুমাল মুখে দিয়া। হাসি মুখে বইলা না মান, রুমাল মুখে দিয়া। আমি পালঙ্ক সাজাইলাম গো ফুলের মালা দিয়া। আমি পালঙ্ক আব্দুল করিম আছে, হবে, ইনশাআল্লাহ হবে। আচ্ছা, খালি গলায় তো হবে, একটা ডান্সের সাথে একটা হয়ে যাক, কি বলেন? দিওয়ানার সাথে, হ্যাঁ? কালাচান হবে, দিওয়ানা হবে, সব হবে। যেহেতু আমি আসছি, কালাচান না গেয়ে তো যাবো না। আপনারা ধৈর্য সহকারে, আমি আপনাদের, কি বলেন, আপনাদেরই মেয়ে, আপনাদের বোন, আপনাদের ভাতিজি। তো আপনারা নীরবে শুনতে থাকুন। আচ্ছা, কালাচান হবে নাকি? কালাচান একটু পরে হোক নাকি? আচ্ছা, তাহলে কালাচান একটু পরে হোক, মাঝে মাঝে নাচ, মাঝে মাঝে গান, কি বলেন? কালাচান হবে, কালাচান হবে। এই যে আমার বড় ভাই, ওনার চেহারা দেখে বলতেছে আমি কালাচান। হবে, কালাচান হবে। শুনুক আর কি দুবার। শ্রদ্ধেয় কারি আমিরুদ্দিন সাহেবের একটি গান গাইব। আমার মন মজেছে ওরে তোমার চরণে। সবাই ধন্যবাদ। আচ্ছা, এখন একটি ডিফারেন্ট প্যাটার্নের গান গাইবো। ডিফারেন্ট প্যাটার্নের গান গাইবো, আশা করি আপনাদের ভালো লাগবে। আমি চাইবো কিছু অল্প অল্প করে কিছু গান গাওয়ার। তোমরা কইয়া ওরে প্রাণ বন্ধু মোর আসবে কি গো? সবাই একসাথে। শুনেছেন, তো আমি তসলিমার হাতে শুনবো, তারপরে আবার গান গাবো, ঠিক আছে? তো দেখি তসলিমা কি তুলে, স্নিগ্ধা প্লিজ। গ্লো থেকে স্নিগ্ধাকে ডাকবো। আচ্ছা, শর্ত আছে, যে যেটা পাবেন আমাকে দিয়ে দিবেন, কি বলেন? শর্ত রাজি হলে আমি তুলবো। রাজি আছেন আপনারা? 423 আছেন? 423। 423, not 420। 423। 423। 423। আমি একটু সোহেল ভাইকে আমাদের গ্লোবাল থেকে ডেকে নিচ্ছি আমাদের গিফটগুলো দেওয়ার জন্য। আমি রিয়াকেও চাচ্ছি একটু। আচ্ছা, যেহেতু তসলিমা বললো যে গিফটগুলো ওকে দিতে হবে, সো যেটা আসে নাই, যার টিকিটটা পাওয়া যাচ্ছে না, ওটা তসলিমার। Let's take the second one. 218 আছেন? এইটাও তসলিমার। 218 নাই, এটাও তসলিমার। আচ্ছা। 215 পাওয়া গেছে একজনকে। 215 যারা আছেন একটু কাইন্ডলি সামনে চলে আসবেন। আমরা বেশি সময় নেব না, very quick, next one please. Next one. 215, এখানে আসুন। স্টেজে আসেন। একটা জোরে হাততালি। Hair trimmer. কি পেয়েছেন একটু বলে দিবেন, এবং খুশি কিনা সেটা বলে। আমার দাঁড়িয়ে আছে, that's a good one. Thank you. The next one is 256. 256. কেউ আছেন? এটাও তসলিমার। 989, 989 আছে? 989, এটাও নাই। হ্যাঁ, হ্যাঁ। 989, next one. আমাদের এখানে আসলে কিছু, আমাদের আরো সিঙ্গার আছে, আমাকে ডাকো। Next one is 239. 239. চলে আসেন, চলে আসেন। অবশেষে একজনকে পাওয়া গেল, সেকেন্ড জনকে। আমার ভাইয়ে অত সময় বলছিল। হ্যালো, আমার ভাইয়ে বলছিল, এই সময় তার পানির দরকার, পানির বোতল। Now the last one. Let's see who is the lucky winner. Gift is gift. 242. 242? নাই? এটাও তসলিমার। Thank you so much. আমি আবার বলছি, আপনারা যারা টিকিটগুলো কিনেছেন, এই ফান্ডটা যাবে আমাদের বাংলাদেশে, তাই না? তুমি যদি একটু বলে দাও, তারপর বাংলাদেশে বলে। তসলিমা বলতেছে যে এগুলা গিফট পাইছে, সে সংসারে এগুলা দিবে বলে। আজকে যে র্যাফেল ড্রটা হচ্ছে, এই ফান্ডটা যাবে বাংলাদেশে সব স্ট্রিট চিলড্রেন বা গরিব বাচ্চাদের বই কেনার জন্য। তো যারা সহযোগিতা করেছেন তাদেরকে অনেক অনেক ধন্যবাদ। আপনাদের গার্লফ্রেন্ড আপনাদের রাইখা আরেক জায়গায় বিয়ে করছে, তাদের জন্য। বাড়ির পাশে কদম গাছে বসে কত টিয়া, আমার মনে কষ্ট দিয়া, কারে করলা বিয়া বন্ধুরে। হায়রে বাড়ির পাশে কদম তলে বসে কত টিয়া, আমার মনে কষ্ট দিয়া, কারে করলা বিয়া বন্ধুরে। হায়রে কি অপরাধ পাইলা রে বন্ধু, হইলা বেলা পরে। তোমারে লইয়া পরাণ কান্দে, মনে বসে না ঘরে। কি অপরাধ পাইলা রে বন্ধু, হইলা বেলা পরে। তোমারে লইয়া, তোমারে লইয়া, তোমারে লইয়া পরাণ কান্দে, মন বসে না ঘরে। আসলে একটা রিকোয়েস্ট ছিল, এর জন্য গাইলাম। পরে, কি বলেন, দরবার হোক একবার, কি? দরবার হয়ে যাক। কালাচান হবে, কালাচান না গেয়ে আমি বাসায় যাবো না। পরে আরেকটা রিকোয়েস্ট থাকবে, রানা ভাইয়ের সাথে একটা গান আমি গাইবো। রানা। ওরে প্রেমর লাইভ অলরেডি। খানা কইলা, বন্ধু আমায় ডুবাইছে। আইজ দোকান কইতাম খার গেছে। সুগার মাঝে লাকড়ি দিয়া, নিজের লিরিক্স নিজে বলেছি। আপনারা বলেন। চুলার মাঝে মন বাড়াইয়া লাকড়ির লাখানে জ্বালাইছে। আচ্ছা। কালাচান, হ্যাঁ। না, না, এখন বাড়ি গেলে হবে না। কালাচান গাবো, নয়া দামান গাবো, তারপরে আরেকটা গান গাবো, তারপরে যাবো বাড়িতে। কোনো বাড়িতে যাওয়া নাই। কি আপনার বাড়িতে যেতে চান? যে করে দেওয়া হবে। আচ্ছা, তাইলে এখন কালাচান দিয়ে শুরু করি। রনি। ভাই, আমার দিকে লাইটটা একটু কমান ভাই, আমি তো আপনাকে কাউকে দেখতেছি না। দর্শকদের সামনে লাইট দেন, দেখি সবাই নাচুক, সবাই নাচতে হবে কিন্তু, প্লিজ। আপনি সামনে তো। আচ্ছা, সরি, আমি একটু কথা বলবো, হ্যাঁ? এখানে মনির হোসেন আছেন তো, প্লিজ একটু আসবেন। আমাদের মেকআপ আর্টিস্ট, উনি লন্ডনে একটা ওয়ার্কশপ করতেছেন। প্লিজ মনির ভাইকে একটু কাছে আন। না, উনি আজকের মেকওভার আমাদের সবার করাইছে মনির ভাই। আর আসলে মনির ভাই, কিছু বলো। আসসালামু আলাইকুম। আমি ঢাকা থেকে আসছি এবং এই সামনে ফেব্রুয়ারিতে 3 দিনের ওয়ার্কশপ হবে, সেটা হচ্ছে টিউলিপ থেকে। টিউলিপ Beauty aesthetic clinic, সেখানে টিউলিপ, আমি যে মেকআপ আর্টিস্ট হিসেবে থাকবো। করিনা আপা, একটু আসেন, একটু আপনার ইন্ট্রোডিউস করতে হবে। প্লিজ আপু। আপুর নাম আছে করিন আপু, ডক্টর করিন আপু। উনি হচ্ছে অ্যাস্থেটিক বিউটি ক্লিনিকের ডক্টর। আসসালামু আলাইকুম সবাইকে। আমি ডক্টর পরীন নার্গিস, রিসেন্টলি একটি aesthetic beauty clinic open করেছি। আর উনি ওখানে মেকআপ আর্টিস্ট হিসেবে কাজ করছে। আর আপনাদের এটা একটা অ্যাস্থেটিক ক্লিনিক হচ্ছে সৌন্দর্যের জন্য, ছেলে মেয়ে ট্রিটমেন্ট সবার জন্য। তো আসবেন অবশ্যই, এখানে কাছে রংপুরে। আর অনেক সুন্দর, আমি আজকে এখানে আসতে পেরে ভালো লাগছে। ক্রিসমাস ধামাকা, আমি কংগ্রেচুলেশন জানাচ্ছি ফারজানা আপাকে। খুব সুন্দর হয়েছে প্রোগ্রাম। আর তসিবা তো আমার অনেক প্রিয় একজন মানুষ, আমি ওর গান অনেক পছন্দ করি। তো আপনারা সবাই এনজয় করুন, ভালো থাকুন, দোয়া করুন আমার জন্য। একটা কথা ভুলে গেছি, ফারজানা আপু হচ্ছে আমাদের নরসিংদীর খুব কাছের একটা বড় বোন, আমার শ্রদ্ধেয় বড় বোন। মিতা আপু অনেক ভালো মানুষ, উনি আমার একজন আপু। সাদেক ভাই, সাদেক ভাই হচ্ছে আমার খুব আপনজন। তা আমার লাভ you Sadek ভাই। আজকে এই যে তসিবা আপু, তার কারণে আমি আজকে এখানে আসা বা ভালো, আমার খুব পছন্দের একজন সিঙ্গার। আর বেসিক্যালি আমি বলিউডে কাজ করতাম, আমার বাংলাদেশেও কাজ করছি। বলিউডে শাহরুখ খানের দিলওয়ালে গেরুয়া, শাহরুখ খানের যে সংটা, এটা আমার করা মেকওভার। এটা হচ্ছে আইসল্যান্ডে, ওটা মেকওভার আমি করছি, কাজলের পার্সোনাল মেকওভার ছিলাম। আর বাংলাদেশে অনেক সেলিব্রিটিরা আমার হাত দিয়ে মেকআপ করছে। আর ইনশাল্লাহ এই সেলিব্রিটির প্রোগ্রামে এই লন্ডনে আসা, এখানে মিষ্টি আপার প্রোগ্রামে, যেখানে আরো অনেক সেলিব্রিটি ছিল, সেই কারণে আমি এখানে আসা আর কি, মূলত আমার। তো সবাই দোয়া করবেন আমার জন্য, ইনশাল্লাহ ভালো কিছু করতে পারি। আমরা সবাই মনির ভাইয়ের সাথে আছি। মনির ভাইয়ের ওয়ার্কশপ 15, 16, 17ই ফেব্রুয়ারি, সবাই যোগদান করব। যাদের ইচ্ছা আছে মেকওভার শেখার। আচ্ছা, নয়ন আমার হোক নাকি? আচ্ছা, আজকে যে দুইজন আমার গানে ডান্স করলো, আমি তাদের ডাকবো। এই, এইদিকে আসো। প্রেরণা এবং লুইজান, তো তোমাদের কেমন লাগছে ডান্স করে? অনেক ভালো। আচ্ছা, লুইজান হচ্ছে কি আমার প্রথম আমার গানে এসে ডান্স করলো মনে হয়। আর প্রেরণা তো সবসময় করে। নেক্সট ডে যত প্রোগ্রাম হবে সব প্রোগ্রামে তোমাদের চাই, কি বলো? ওরা অনেক সুন্দর নাচ করেছে, ওদের জন্য একটা হাততালি প্লিজ। নাচ ওদের, ওরা যে নাচটা করবে নয়া দামান দিয়ে, কি বলো? ওরা পুরো একদম না, সবাই নাচবো নয়া দামান দিয়ে। আমি জাস্ট একটা লাস্ট জিনিস বলবো, thank you so much Farzana aunty, এই অপরচুনিটি দেওয়ার জন্য যে আপনার সাথে আমরা নাচ করতে পেরেছি লাইভ সঙ্গে। Secondly, of course, আমি আমার ফ্রেন্ডের সাথে নাচ করছি, সো আরো ভালো লাগছে। আর থার্ডলি, অ্যাকচুয়ালি, খালিদ, হ্যাঁ, সেও অ্যাকচুয়ালি আমাকে ফার্স্ট অপরচুনিটি দিয়েছিল তসিবা আপুর সাথে মিউজিক ভিডিওতে কাজ করার। So thank you so much for everything. ধন্যবাদ। সবাই একসাথে নাচতে হবে কিন্তু, প্লিজ। আর রানা ভাই রেডি থাকবেন। ধন্যবাদ। আমরা তৌসিফা নিয়া তালি দিতে পারি, আমরার সিলেটের গর্ব, আমরা যারে নিয়া সবসময় প্রাউড করি আমরা। লন্ডন পরে, আগে সিলেট ভাই, আগে সিলেটের, রানা ভাই সিলেটের গর্ব। ও রনি। আচ্ছা, একটা কথা বলি, হ্যাঁ? রানা ভাই যখন নয়া দামান আমি যখন করি, এর এক বছর আগে রানা ভাই প্রথম নয়া দামান ওনার ইউটিউব চ্যানেলে ছাড়ছিল, এটা আমি দেখছি। আর রানা ভাই তো মৌলভীবাজার ছেড়ে যখন আসছে, তখন মৌলভীবাজার মানুষ সব মানে এতিম হয়ে গেছে। অনেক প্রোগ্রামে কিন্তু আমাদের আর্টিস্টরা পায় না আমাদের আর্টিস্টকে। আচ্ছা, কি গান গাবো বলেন সবাই? ওরে তুমি আমার, আমি তোমার, এই আশা করে। ওরে তুমি আমার, আমি তোমার, এই আশা করে। তোমারে পুষিলাম কত আদরে। Make some noise for the Tausifa লাগি, একটা make some noise for আব্দুল করিম বলে ময়না তোমারে বলি, তুমি গেলে হবে সাধের পিঞ্জিরা খালি। এসো না বে মধুর পুরী বলো আমারে। তোমারে পুষিলাম কত আদরে। আমার মাটির বেটি সোনার ময়না রে। তোমারে পুষিলাম কত আদরে। তুমি আমার, আমি তোমার, তুমি আমার, আমি তোমার, এই আশা করে। তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরা সোনার ময়না রে। তোমারে পুষিলাম কত আদরে। ধন্যবাদ, তসলিমা। আজকের লাগি সমাপ্ত। সবার সাথে আবার দেখা হবে অন্য কোনো প্রোগ্রামে। সেই পর্যন্ত ধন্যবাদ সবাইকে। আসসালামু আলাইকুম। Thank you everyone. Thanks for coming.